హాయ్, వెల్కమ్ టు మెడ్+1 టీవీ. కరోనాలో కొత్త వేరియంట్లు ప్రపంచాన్ని వణికిస్తుంటే తాజాగా దక్షిణాఫ్రికాలో మరో కొత్త వైరస్ ను గుర్తించినట్లు శాస్త్రవేత్తలు తెలపడం ఆందోళన కలిగిస్తుంది. ఈ వైరస్ కు నియోకోవ్ అనే పేరును నిర్ధారించారు. ఇది కోవిడ్-19 కంటే వేగంగా వ్యాప్తి చెందుతుందని, మరణాల రేటు కూడా ఎక్కువగా ఉండే అవకాశాలున్నాయని వుహాన్ శాస్త్రవేత్తలు హెచ్చరిస్తున్నారు. ఈ నేపథ్యంలో నియోకోవ్ వైరస్ గురించి పూర్తి సమాచారాన్ని ఈ వీడియో చూసి తెలుసుకుందాం. దక్షిణాఫ్రికాలోని ఓ ప్రాంతంలో గల గబ్బిలాల్లో నియోకోవ్ వైరస్ బయటపడింది. కరోనా పుట్టిన చైనాకు చెందిన వుహాన్ శాస్త్రవేత్తలు నియోకోవ్ వైరస్ పై పరిశోధనలు జరిపినట్లు రష్యా మీడియా సంస్థ స్పుత్నిక్ తన కథనంలో ప్రచురించింది. నియోకోవ్ కూడా కరోనా వైరసేనని శాస్త్రవేత్తలు పేర్కొన్నారని ఆ సంస్థ తెలిపింది. ఈ కథనం ప్రకారం నియోకోవ్ వైరస్ అనేది ప్రస్తుతం జంతువుల నుండి జంతువులకు మాత్రమే వ్యాప్తి చెందుతుందని గుర్తించారు. అయితే ఈ వైరస్ మ్యుటేషన్ కారణంగా మనుషులకు కూడా సోకే ప్రమాదం ఉందని శాస్త్రవేత్తలు హెచ్చరిస్తున్నారు. ఈ వైరస్ మనుషులకు సోకితే అధికంగా మరణాల రేటు ఉంటుందని హెచ్చరించారు. ప్రతి 3 ఒక్కరు మరణించే అవకాశం ఉందని తెలిపారు. మనం తీసుకున్న వ్యాక్సిన్లు కూడా దీనిపై పనిచేయకపోవచ్చని వెల్లడించారు. 2012 నుంచి 2015 మధ్య కాలంలో మిడిల్ ఈస్ట్ దేశాలలో ఎక్కువ మంది మరణాలకు కారణమైన మెర్స్కోవ్ మాదిరిగానే నియోకోవ్ వైరస్తో అధిక మరణాలు సంభవిస్తాయని శాస్త్రవేత్తలు హెచ్చరిస్తున్నారు. దీనిపై రష్యా శాస్త్రవేత్తలు స్పందిస్తూ ప్రస్తుతం దీని ప్రభావం జంతువులకు మాత్రమే ఉన్నందున ఇప్పుడే పూర్తి అంచనాకు రాలేమని పేర్కొన్నారు. వుహాన్ శాస్త్రవేత్తల అధ్యయనాలను మరోసారి పరిశీలిస్తామని తెలిపారు. నియోకోవ్ వైరస్ పై వెక్టర్ వైరస్ స్టేట్ రీసెర్చ్ సెంటర్ ఆఫ్ బయోటెక్నాలజీ శాస్త్రవేత్తలు కూడా మరింత లోతైన అధ్యయనం జరపనున్నారు. మరో కార్యక్రమంలో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ కీప్ వాచింగ్ మెడ్+1 టీవీ.